자, EBS 단기 특강 17강 기초 예제 설명해 줄게. 이 글은 학교 도서관의 소음 문제에 관한 글이야. Acoustic concerns in school libraries are much more important and complex today than they were in the past. acoustic 하면 소리의라는 형용사야. 소리에 대한 concern, 염려, 걱정. 학교의 도서관에서의 걱정들은 concerns가 주어, are이 동사, 그래서 복수 동사 수일치 시켜줬어. 이런 걱정들은 much, 비교급 앞에서 훨씬이란 뜻, 훨씬 더 중요하다. 그리고 complex, 복잡하다. 오늘날에는 than 뭐보다. 여기에서 대의는 뭐겠어? concerns를 가리키겠지. 자, 뭐보다 과거의 그런 걱정들, 소리에 대한 걱정들이 그랬던 것보다, 여기에서 그랬던 것보다라는 거는 뒤에 important가 생략되어 있다고 볼 수 있지. 과거의 그런 소리에 대한 염려가 중요했던 것보다. 자, 그래서 뒤에 important, 앞에 나왔던 important가 생략되어 있는 부분이지. 그래서 앞에는 비동사가 대동사로, 앞에 문장처럼 똑같이 비동사가 대동사로 와 있는 부분이야. 그래서 여기 did라는 일반 동사를 받는 대동사가 오면 안 되는 거야. 자, 첫 번째 문장, 오늘날의 소음 문제가 과거보다 심각하다라는 이야기를 하고 있고, 두 번째 문장 보면 years ago, 수년 전에 before electronic resources were such a vital part of the library environment. 자, 뭐 하기 전에 electronic resources 하면 전자 장비들이, 서치는 뒤에 서치어 형용사 명사가 와서 그렇게 뭐뭐한, 너무 뭐뭐한이라고 강조하고 있어. 그런 전자장비들이 너무나 중요한 part, 부분이 되기 전. 뭐의 부분? 도서관 환경의 중요한 부분이 되기 전에 We had only to deal with noise produced by people. 자, had only to 하면은 뭐뭐 하기만 하면 되었다라고 해석할 수 있어. 뭐 하기만 하면 되었어? deal with, 다루기만 하면 되었다. 소음을, 어떤 소음? 뒤에서 과거 분사구가 꾸며주고 있어. 어떤 소음? produced, 생산되는 소음. by, 뭐에 의해서? 사람들에 의해서 생산되는 그런 소음만 다루면 되었다. Today, the widespread use of computers, printers, and other equipment has added machine noise. 자, 오늘날의 상황은 어떤지 보자. 컴퓨터나 프린터나 그리고 다른 장비들의 widespread use, 널리 퍼진 사용이, 여기서 사용이 주어야, 사용이 has added, 현재 완료 형태로 썼어. 더해왔다. 뭐를? machine noise, 기계 소음을 더해왔다. People noise has also increased because group work and instruction are essential part of the learning process. 자, 사람들 소음인데 사람들이 내는 소음도 또한 has increased, 증가했다. 왜냐하면 그룹 활동이나 instruction 하면 교사의 설명 수업이야. 그래서 오늘날에는 이 교사의 수업과 그룹 활동이 are 이다, 뭐이다, essential part, 필수적인 부분이다. 뭐의? 학습 과정에. 그래서 오늘날에는 기계 소음뿐만 아니라 사람의 소음도 더 늘어났다라는 거야. So the modern school library is no longer the quiet zone it once was. 자, so 그래서 현대의 학교 도서관은 is no longer, 더 이상 뭐뭐가 아니다. 더 이상 quiet, 조용한 zone, 구역이 아니다. 어떤 구역? 그것이, 여기에서 그것은 학교 도서관을 얘기하는 거 맞지? 이 학교 도서관이 once, 한때 그랬던 것처럼. 자, 그래서 요 앞에는 관계대명사가 생략되어 있다고 볼 수 있는데 이 was 뒤에는 보어 자리가 비어 있거든. 그래서 복격 관계대명사라고도 하는데 우리는 그냥 앞에 있는 명사를 꾸며주게 해석한다라고 이 정도만 알고 있으면 돼. 그래서 그 도서관이 한때 그랬던 그런 조용한 영역이 더 이상은 아니다. 자, 여기까지가 이제 오늘날의 도서관이 예전보다 시끄러웠다라는 내용이 나오고, 그런 다음에 이제 그럼에도 불구하고 도서관은 조용해야 된다라는 이 5번 부분에서 주어진 문장이 들어가면 되는 건데, Yet libraries must still provide quietness for study and reading because many of our students want a quiet study environment. 자, yet 그럼에도 불구하고, 그러나 도서관들은 must 해야 한다, 여전히 제공해야 한다. quietness, 조용함을 제공해야 한다. for, 뭘 위해서? study, 공부와 독서를 위해서. 왜냐하면 우리 학생들 중에 많은 학생들이 want, 원하기 때문이다. 조용한 공부 환경을 원하기 때문이다. 자, 이렇게 삽입 문장 이 부분에 들어가고,
그 다음 마지막 문장 보면 Considering this need for library surroundings. 자, considering 하면 전치사로 뭐뭐를 고려해 볼 때라고 해석하면 돼. 그래서 도서관의 환경에 대한 이러한 필요를 고려해 볼 때. 자, 이러한 요구는 좀 전에 보았던 주어진 문장에서 도서관은 여전히 공부랑 독서를 위해서 조용함을 제공해야 한다라는 이런 요구를 얘기하겠지. 자, 그래서 이 this도 단서였던 부분이었어. 자, 그래서 이런 도서관 환경에 대한 이런 요구를 고려해 봤을 때 It is important to design space. 자, 가주어 진주어 나왔어. 뭐 하는 것이 공간을 설계하는 것이 중요하다. 어떤 공간 해서 관계부사 where이 꾸며주고 있어. 뒤에서 where unwanted noise can be eliminated or at least kept to a minimum. 자, 어떤 공간 원치 않은 소음이 조비 PP 수동태 나왔어. 제거될 수 있는 공간 또는 적어도 여기도 can be kept에서 병렬 이루어주고 있어. 그 소음이 to a minimum 최소한으로 유지될 수 있는 그런 공간을 설계하는 것은 중요하다. 자, 내용 핵심 빠르게 정리해보면 첫 번째 문장에서는 오늘날 소음 문제가 더 복잡해지고 있다라고 했고 두 번째 문장에서는 과거에는 사람 소음만 있었는데 세 번째 문장에서 지금은 기계 소음도 늘어났다. 또 거기에 더해서 그룹 활동으로 사람 소음도 증가했어. 그래서 도서관은 더 이상 조용한 곳이 아니다. 그렇지만 그럼에도 불구하고 학생들은 여전히 조용함을 원하고 있고 그래서 소음 줄이는 공간 설계가 필요하다라는 내용이었어. 비교적 쉬운 내용이니까 잘 준비해서 보도록 하자.